ప్రభువుతో ఉన్నత స్థలములో సహవాసము చేయును. ఎవరు? లంచము పుచ్చుకొనకుండా నిర్బంధన వలన వచ్చు లాభమును ఉపేక్షించడం అంటే తీసుకోవడం, ఉపేక్షించడం అంటే వద్దు అనడం. లంచము పుచ్చుకొనకుండా తన చేతులను మూసుకొని చెడుతనమును చూడకుండా కన్నులు మూసుకొని ఉన్నత స్థలముల వారు నివసించును. ఎవరు? ఉన్నత స్థలమున యెహోవాతో నివాసము చేయను. మన చేతులు బలాత్కారం ఉండకూడదు, లంచము పుచ్చుకొనకుండా ఉండకూడదు, లంచం పుచ్చుకోకూడదు. న్యాయాన్ని తిప్పి వేస్తాది లంచం పుచ్చుకుంటే. న్యాయం ఎవరికైతే జరగాలనో వారికి జరగకుండా ఆపివేయబడుతుంది లంచం పుచ్చుకోవడం వలన. ప్రియమైన దేవుని బిడ్డలారా, నిర్దోషమైన చేతులు కలిగి ఉండడం. అదే రీతిగా సంఘంలో ఉన్నటువంటి దేవుని బిడ్డలందరికీ కూడా దేవుని కొత్త నిబంధనలో దేవుని వాక్యం ఏం తెలియజేస్తుందో తెలుసా? ఒకవేళ నువ్వు ప్రార్థనకు వెళ్ళినప్పుడు, ప్రభు సన్నిధానానికి వెళ్ళినప్పుడు నువ్వు ఏ విధంగా ప్రార్థన చేయాలనో 1 తిమోతి గ్రంథము 2వ అధ్యాయం 8వ వచనంలో ఈ విధంగా రాయబడి ఉంది. 1 తిమోతి పత్రిక, అపోస్తలుడైన పౌలు గారు తిమోతికి రాసిన మొదటి పత్రిక 2వ అధ్యాయము 8వ వచనం. కావున ప్రతి స్థలమందును పురుషులు కోపమును సంశయమును లేనివారై పరిశుద్ధమైన చేతులెత్తి పవిత్రమైన చేతులెత్తి ప్రార్థన చేయవలని కోరుచున్నాను. అపోస్తలుడైన పౌలు అంటున్నాడు తిమోతితో, కావున ప్రతి స్థలమందు పురుషులు కోపమును సంశయమును లేనివారై పవిత్రమైన చేతులెత్తి ప్రార్థన చేయవలనని కోరుచున్నాను. ఎటువంటి చేతులెత్తి? పవిత్రమైన చేతులెత్తి. నీ చేతులతో దుష్కార్యం చేస్తా, ఇదే చేతులతో వ్యభిచార పనులు చేస్తా, ఇదే చేతులతో ఎదుటి వారికి హానికరంగా నీవు నివసిస్తూ, ఎదుటి వారికి నీవు కీడు చేసే విధంగా నీ చేతులు కలిగి ఉంటూ దేవుని సన్నిధానానికి వచ్చి నేను దేవుని బిడ్డనని నువ్వు పేరు పెట్టుకున్నంత మాత్రాన దేవుని బిడ్డవు కాదు. లేకుంటే నీకు టాలెంట్స్ ఉండి దేవుడు నీకు తలాంతులు ఇచ్చి దేవుని సన్నిధిలో నువ్వు నీ టాలెంట్ అంటే నువ్వు కాంగో కొట్టి, లేకుంటే నువ్వు మంచి పాటలు పాడి, లేకుంటే ఇంకా ఏదైనా దేవుని సన్నిధిలో పరిచర్య చేస్తున్నంత మాత్రాన నీకు నిర్దోషమైన చేతులు లేకపోతే దేవుని యొక్క పర్వతానికి నువ్వు ఎక్కిపోలేవు. దేవునితో ఆయన గుడారంలో అతిథిగా మనము ఉండలేము, నివసించలేము. ఈ సత్యాన్ని మనము గ్రహించాలి ప్రియమైన దేవుని బిడ్డ. అదే రీతిగా శుద్ధ హృదయం గురించి మనం ధ్యానించుద్దాం. శుద్ధ హృదయం దేవుని వాక్యం ఈ విధంగా తెలియజేస్తూ ఉంది. మనము చాలా సందర్భాల్లో పాట రూపంలో కూడా మనం పాడాం. ఏంటంటే ఆత్మ విషయమే దీనులైన వారు ధన్యులు, వారు పరలోకానికి మరి వెళ్తారు అని మనము పాటలో కూడా పాడాం చాలా సందర్భాల్లో. అట్లే మత్తయి సువార్త 5వ అధ్యాయంలో 8వ వచనం. మత్తయి సువార్త హృదయ శుద్ధి గలవారు ధన్యులు, వారు దేవుని చూచెదరు. శుద్ధ హృదయం కలిగి ఉంటే నీకేం లాభము? దేవుని చూస్తాం. శుద్ధ హృదయం కలిగి ఉంటే దేవుణ్ణి మనము చూస్తాం. శుద్ధ హృదయము ఎవరు? ఆయన పర్వతానికి ఎక్కిపోగలరు. నిర్దోషమైన చేతులు, శుద్ధ హృదయం. శుద్ధ హృదయం లేకుండా నిర్దోషమైన చేతులు దేనికి సాదృశ్యంగా ఉన్నాయి? బాహ్యంగా నీ ప్రవర్తనకు సాదృశ్యంగా ఉంది. శుద్ధ హృదయము దేనికి సాదృశ్యంగా ఉంది? అంతరంగమందు నీ ప్రవర్తనకు సాదృశ్యంగా ఉంది. ఒకటి బాహ్యంగా నీవు దేవునికి మహిమకరంగా ఉండాలి, ఒకటి అంతరంగంగా కూడా నీవు దేవునికి మహిమకరంగా ఉండాలి. శుద్ధ హృదయం నీవు కలిగి ఉండగల్లా ఏం లాభం చేకూరుతుంది అంటే నీవు దేవుణ్ణి చూచెదవు, ఆయన పర్వతమునకు ఎక్కిపోగలవు, ఆయన గుడారములో నీవు అతిథిగా ఉండగలవు. అందుకనే భక్తుడైనటువంటి దావీదు ఒకసారి తన జీవితంలో జరిగిన సంఘటన మూలంగా ప్రభు సన్నిధిలో పశ్చాత్తాపడుతూ ఆయన ఒక ప్రార్థన చేశాడు. ఆయన బెత్షెబతో పాపం చేసిన తర్వాత ఆయన ప్రభు సన్నిధికి వెళ్ళి నాతాను ప్రవక్త వచ్చి ఆయన్ని హెచ్చరించినప్పుడు దేవుని యొక్క వాక్కు ప్రవక్త ద్వారా దైవ సేవకుని ద్వారా వచ్చి దావీదుని హెచ్చరించినప్పుడు దావీదు నేను రాజు, నువ్వు నన్ను హెచ్చరించడానికి నువ్వు ఎవడు అని చెప్పి ఆయన మరి ఎదురు తిరగలేదు. దేవుని మాటకు లోబడి దేవుని సన్నిధానానికి వెళ్ళి ఆయన ఒక ప్రార్థన చేశాడు. ఏంటి ఆ ప్రార్థన? కీర్తన గ్రంథము 51వ అధ్యాయం అంతా కూడా దావీదు చేసిన ప్రార్థననే. దాంట్లో 10వ వచనం, కీర్తన గ్రంథము 51వ అధ్యాయము 10వ వచనం.
దేవా నా యందు శుద్ధ హృదయము కలగచేయము, నా అంతరంగంలో స్థిరమైన మనసు నూతనముగా పుట్టించుము. హల్లెలూయా, హల్లెలూయా. శుద్ధ హృదయము కలగజేయము అన్నాడు. ఎందుకు శుద్ధ హృదయం లేదు కలగజేయము అన్నాడు? ఎందుకో తెలుసా? ఒక పాపమునకు తన హృదయము ప్రేరేపించింది. ఆయన వసంతకాలమున సాయంత్రం పూట మరి ఆయన పడక మీద నుంచి లేచి ఒక స్నానం చేస్తున్నటువంటి ఒక స్త్రీని నగ్నంగా చూసి ఆమెను మోహించి ఆమెతో వ్యభిచారం చేయడానికి తన హృదయం ప్రేరేపించినప్పుడు తన హృదయం మలినమైపోయి ఏం చేశాడంటే ఆమెను పిలిపించుకున్నాడు, ఆమెతో పాటు వ్యభిచారం చేశాడు. ఆ తర్వాత ఎక్కడ తన మీద నింద వస్తుందని చెప్పి తన భర్తను చంపించేశాడు. బెత్షెబా భర్తను ఊరియాను అక్కడ యుద్ధంలో చంపించేశాడు. ఆయన చేతులు మలినమైపోయినాయి, హృదయం కూడా మలినమైపోయింది. అయితే తాను చేసిన తప్పును బట్టి, తాను చేసినటువంటి ఆ దోషమును బట్టి దేవుని సన్నిధిలో పశ్చాత్తాపడుతూ ఏమంటున్నాడంటే దావీదు భక్తుడు అంటున్నాడు, ప్రభువా నా అంతరంగము, దేవా నా యందు శుద్ధ హృదయము కలగచేయము. ఎందుకంటే నా హృదయం మలినమైపోయింది, నా హృదయము వ్యభిచారపు ఆలోచనలతో నిండి ఉంది, నా హృదయము మరి ఎదుటి వారికి కీడు తలపెట్టే విధంగా నా హృదయం మారిపోయింది. ప్రభువా నా హృదయాన్ని కడిగి శుద్ధ హృదయము కలగచేయి, నా అంతరంగం నూతనమైన స్థిర హృదయం నాలో పుట్టించు అని దావీదు భక్తుడు ప్రార్థన చేస్తున్నాడు. ఎందుకని మనము ఈ రోజు దేవుని సన్నిధిలో ఒకవేళ ఇంతవరకు మనకు శుద్ధ హృదయం లేకపోయింది, లేదా దేవుని సన్నిధానములో మరి నిర్దోషమైన చేతులు మనం కలిగి ఉండకుండా దేవుని సన్నిధానానికి వస్తున్నామేమో ఒక్కసారి మనము జ్ఞాపకం చేసుకుందాం. ప్రియమైన దేవుని బిడ్డలారా, దేవుని రాకడకు బహు సమీపంగా ఉన్న దినాలలో మనం ఉన్నాం. దేవుని సన్నిధిలో యథార్థమైన జీవితాన్ని జీవించడానికి మనము సిద్ధపరచుకోవాలి. అపవాది వాడు మోసం చేస్తూ ఉన్నాడు. నువ్వేం పర్లేదు దేవునిలో ఉంటున్నావులే, ఏం పర్లేదు నువ్వు ఆదివారం దేవునికి మందిరానికి వెళ్తున్నావులే అని ఒకవేళ మనను మోసం చేస్తుంటే వాని యొక్క మోసపు మరి ఉచ్చులో మనం చిక్కునకూడదు. దేవుని వాక్యం ఈ విధంగా తెలియజేస్తుంది, ఎవరు ఆయన పర్వతానికి ఎక్కిపోగలరు, ఎవరు ఆయన గుడారములో అతిథిగా నివాసము చేయగలరు అంటే శుద్ధ హృదయం కలిగి ఉండేవారు, నిర్దోషమైన చేతులు కలిగి ఉండేవారు. ఒకవేళ నీ క్రియలు బాగలేవేమో, నీ హృదయంలో నీ తలంపులు బాగలేవేమో ఒకసారి మనము జ్ఞాపకం చేసుకుందాం. కీడు తలపెట్టే విధంగా కాకుండా అసూయ, ద్వేషము, పగ, కలకము, మత్సరము ఇవన్నీ మనల్ని దేవుని నుంచి దూరం చేస్తాయి. దేవునితో సహవాసములో ఆయన పర్వతానికి ఎక్కిపోకుండా మనల్ని ఆపేస్తాయి. ఆయన గుడారములో ఆయనతో కలిసి అతిథిగా ఉండటానికి మనకు అవరోధాలుగా ఉంటాయి. మన చేతులను మనము నిర్దోషమైన చేతులుగా మార్చుకుందాం. ప్రభు మన కోసం రక్తం చిందించాడు. మన చేతులు శుద్ధ చేతులుగా ఉండటం కోసము ఆయన చేతులకు శిలలు కొట్టించుకున్నాడు. మన హృదయము మలినమై ఉంటే ఆయన పక్కలు బల్లంతో పొడిపించుకున్నాడు. మన కాళ్ళు దేవుని సన్నిధానంలో మరి ఎదుటి వారికి కీడు చేయడానికి పరిగెత్తుతున్నాయని చెప్పి ఆయన కాళ్ళకు శిలలు వేయించుకున్నాడు. ప్రియమైన బిడ్డారా, ఎందుకని మన జీవితంలో మన ప్రవర్తనను మార్చుకుందాం. మన ప్రవర్తనను మార్చుకోకూడదు. దావీదు భక్తుని యొక్క ఆ ప్రశ్నకు సమాధానం నీ దగ్గర ఉందా? నీవు ఆయన పర్వతానికి ఎక్కిపోవటానికి మరి నీ దగ్గర నిర్దోషమైన చేతులు, శుద్ధ హృదయం ఉందా? మరి ఆయన గుడారంలో అతిథిగా నివసించడానికి నీ యొక్క శుద్ధ హృదయము, నిర్దోషమైన చేతులు మనం కలిగి ఉన్నామా? ఒకవేళ లేనట్లయితే దావీదు భక్తుడు తను తప్పు చేసిన తర్వాత పశ్చాత్తాపడుతూ చేసిన ప్రార్థన మనం కూడా చేద్దాం. ప్రభువా నా అంతరంగమందు శుద్ధ హృదయము కలిగించు, నూతనమైన స్థిర హృదయం నాలో మరలా పుట్టించు, నీ ఆత్మను నా నుంచి దూరం చేయగాకని దావీదు భక్తుడు చేసిన ప్రార్థన మనం కూడా చేద్దాం. గాడ్ బ్లెస్ యూ. దేవుని నామానికి స్తోత్రం. ఈ వాక్యం ఇందరితో దేవుడు దీవించును గాక. ప్రార్థన చేసుకుందాం. చెప్పబడిన వాక్యం నిమిత్తము ప్రార్థన చేసుకుందాం. దయచేసి సంఘం అంతా కూడా మీ గృహాలలో మీరు ఈ యొక్క మరి ఆరాధనను మీరు జరుపుకుంటున్నారని నమ్ముచున్నాను. ప్రార్థనలో ఏకీభవిద్దాం. ప్రేమ, వాత్సల్యత, కృప, కనికరం కలిగిన మా ప్రియ పరలోకపు తండ్రి, నీ పాదాలకు స్తోత్రం నైనా. మీ పరిశుద్ధ పాదాల చెంత ఈ మధ్యాహ్న కాల సమయంలో ప్రభువా నీ సన్నిధానంలో చేరి మీ నామాన్ని స్తుతించి ఆరాధించి గణపరచడానికి ఇచ్చిన కృపను బట్టి వందనాలు. ఇంతవరకు నా తండ్రి మిమ్మల్ని పాటలతో స్తుతించాం. వాక్య పఠనంలో మీరు తోడుగా ఉన్నందుకు వందనాలు. వాక్యాన్ని ధ్యానించడానికి అనుకున్నాను నన్ను నిలబెట్టుకుని నీ ప్రజలకు ప్రీతికరమైన పరిచయం నేను చేయడానికి నన్ను నా తండ్రి నిలబెట్టుకున్నందుకు వందనాలు చెల్లిస్తున్నాం. అననుకూల పరిస్థితుల్లో మేము ఉన్నాము నాయనా. అయినా ఇది మీ సంకల్పం అని నీ యొక్క సంకల్పానికి విధేయత చూపిస్తూ ఉన్నాం ప్రభువా.
మరి మేము సంఘమంతా కలిసి కూడుకొని నిన్ను మహిమపరచలేకపోయినప్పటికీ అయినను నా తండ్రి ఎవరి గృహాలలో వారు నా తండ్రి ప్రతి ఇంట్లో ఇప్పుడు ఒక చర్చ్ మరి వెలిసింది నా దేవా. అందుని బట్టి మిమ్మల్ని స్తుతిస్తున్నాం. మరి ఏ గృహంలో అయితే నా తండ్రి మరి మా ఫ్యామిలీ అంతా కూర్చొని నిన్ను మహిమపరుస్తూ ఉన్నారో ప్రతి ప్రతి కుటుంబాన్ని దీవించండి, ఆశీర్వదించండి నాయనా. మరి నా తండ్రి ఈ వారం అంతా మా సంఘంలో ఉన్న సంఘస్థులందరికీ మీ కాపుదల దయచేయండి. పనులకు వెళ్తున్నారు ప్రభా. హైదరాబాద్ సిటీలో అయిన పరిస్థితులు చాలా భయంకరంగా ఉన్నాయి నా తండ్రి. అయినను నీ కృప కోసం మేము వేడుకుంటున్నాం, నీ యొక్క దయ కోసం మేము వేడుకుంటున్నాం. నీ యందు నిరీక్షణ ఉంచి ఉన్నాం, నీ యందు విశ్వాసం ఉంచి ఉన్నాం ప్రభా. మేము పనులకు వెళ్తుండగా నీ సన్నిధి మాతో ఉంచండి. నీ వాగ్దానాలు మాకున్నాయి నా దేవా. నీ వాగ్దానాలు ఎత్తి పట్టుకుని మేము ప్రార్థన చేస్తూ ఉన్నాం నైనా. ఏ తెగులు నీ గుడారము సమీపించదని వాగ్దానం ఇచ్చావు అయ్యా. అందుని బట్టి మీకు స్తుతులు చెల్లిస్తున్నాం. మేము పనులకు వెళ్తుండగా బయటికి వెళ్తుండగానైనా నీ సన్నిధి మాతో ఉంచండి. నీ దేవదూతల కంచె మాకు వేయండి. ఇంటి దగ్గర ఉంటున్నటువంటి బిడ్డలను అయా మరి స్త్రీలందరినీ జ్ఞాపకం చేసుకోమని నీ సన్నిధిలో మేము ప్రార్థన చేస్తున్నాం. మీ కాపుదల మాకు కావాలి, మీ భద్రత మాకు కావాలి నా దేవా. మీకు స్తోత్రాలు, వందనాలు, స్తుతులు చెల్లిస్తున్నాం. ఇదిగోనైనా ముందున్న సమయంలో నా తండ్రి మీ యొక్క మరణ పునరుద్ధానాన్ని జ్ఞాపకం చేసుకుంటూ మీ శరీరంలో రక్తంను తిని తాగుచునగా మీ సన్నిధి మాతో ఉంచమని సంఘం అంతటిని దీవించి ఆశీర్వదించి ఈ వారం అంతా నీ కాపుదల భద్రత మాకు దయచేయమని త్వరలో నాయనా మేము మందిరంలో విత్ ఫ్యామిలీస్ మేమంతా కూడుకొని నేను మహిమపరచడానికి నీ కృపను నీ యొక్క మార్గాన్ని మా మధ్యలో సరాలు చేయమని అపవాది ఆలోచనలన్నీ కొట్టివేయమని నాయన అడ్డంకులు ఏవేవైతే అడ్డంకులు ఉన్నాయో యేసు నామంలో వాటన్నిటిని తీసివేయమని నీ కృపను మా మీద ఉంచమని యేసు పరిశుద్ధ నామంలో